ย่างไปแล้ววะ สบายดี สบายดี พร้อมแล้วบ่ อันนี้พร้อมเรียบร้อยแล้วบ่ มาแบบกะทันหันแน่ เอาอันบ่าวหวดเพิ่นโทรหา เพิ่นโทรบ่ติด เงินเฮาหมด เงินเบิด เงินเบิดแล้วก็เฮ็ดเวะนำ มันก็เลยบ่ได้เล่นโทรศัพท์เลย เออ เงินเบิดนี่คือเน็ตเบิดเจ้า อยากมาเบิ่งเฮือนเจ้าว่าเจ้าอยู่กินกันแนวใดหั้นนะ เออ พาย่างเบิ่งจักหน่อยจั่งไปปะ โอเค มา เอามา ประมาณนี้แหละ ประมาณนี้ อยู่กันจักคนนี่ล่ะ อยู่กันสามคน พ่อหาเสีย ฮะ พ่อเสียบ่ เออ พ่อเจ้าเสียบ่ล่ะ แม่น เสียมาได้ 6-7 เดือนละ เป็นหยังเสีย นอนแล้วก็ไปเลย นอนหลับเลย ลงไวเลย อนงสาวผู้ไทย เข้าไปติดตามหน่อยเด้อ เลย พี่น้องไอ้ฝาก FC ไปติดตามน้องๆเพิ่นแน่ คืออนงเนาะ แม่น อายุจักปี อายุ 15 ส่ำกันกับผู้นั้นบ่ เฮือนเจ้า แม่น เฮือนใกล้ทางสิประมาณนี้แหละพี่น้องเอ้ย เออ ขี้ฝุ่น มีแต่ฝุ่นเกาะ ขี้ฝุ่น เพราะว่าลมนี่มันต้องมาทางพี้เลยเต็มๆเลย เออ พ่อเสียแล้วแม่เจ้าอยู่ไสตอนนี้ แม่ไปนา มื้อแลงมา ดำนาแล้วบ่ ยัง กล้าทันละ ดำนาคือกันบ่ ดำ อยากได้คนมาดำซอยอยู่ติ อยากได้หั้นแหละ ยังมีคนดำนา บิ ดำนาเป็นอยู่บ่ เป็น เป็น รับรองจ่อยแท้ๆเจ้า เออ เออ ปีนี้นาบ่หลาย เพราะว่ายอดเอา ยอดเฮอใหญ่ เพราะว่าเฮ็ดสามคนมันบ่ไหว เออ โอเค มาดำนาซอยน้องเพิ่นนี่เด้อ พี่น้องเด้อ เอาหาเงินคนเดียว มีแต่แบบแม่ก็บ่ได้หา มีแต่ไปนาแล้วก็มา ไปมา ไปมาแบบนี้ ไป พี่น้องเอ้ย ตอนนี้เฮาก็ยังอยู่บ้านหนองเดิ่นเนาะ บ่าวหวดเพิ่นกำลังสิพาไปเฮือนสาวอนงว่าซั่น น้องอนงเพิ่นก็เป็นครีเอเตอร์อีกคนหนึ่งคือกัน เป็นคนดังคือกัน เฮ็ดแฟนเพจ ลิ้นพันกันเลย เอาให้เราไปกัน ก็เนาะ ได้มีโอกาสมาทางพี้ พี่น้อง ก็ถือว่ามาบุกถิ่นสาวผู้ไทยนะ ได้มาแล้วก็มายาม มาเบิ่งก่อน เพิ่นอยู่เพิ่นกินแนวใดทางพี้ เปลี่ยนบรรยากาศ มาเลาะยามทางพี้ก่อน โดนๆเทื่อสิได้มา พี่น้องเอ้ยเนาะ หนองเดิ่นเด้อพี่น้องเด้อ สบายดี บ้านหนองเดิ่น เมืองอาชาพรณ์ แม่นบ่ อาชาพรณ์ แขวงสะหวันนะเขตนะ มาหาสาวงาม บรรยากาศอยู่ช่วงแลงๆ มีแต่เขาเจ้าสินึ่งข้าวหั้นแหละยามนี้เนาะ เออ เจ้า ไป ทางใหญ่นี่เลี้ยวซ้าย ริมท่งเลยบ่ อ๋อ อันนั้น นั่นทางใหญ่บ่ตัวนั้นฮะ ก็บ้านบ่ได้ใหญ่ปานใดทางนี้ก็เป็นบ้านในชนบทอีกหมู่บ้านหนึ่งซะ เพิ่นก็อยู่กันตามป่า เฮ้ย เพิ่นเฮ็ดหยังอันเซลๆน่ะ ขาวๆนี่ กันไก่บ่น่ะ นั่นล่ะ กันควาย กันควายครับ โอ้ โอ้ ไฟฟ้า ไฟฟ้าบ่ บางครั้งเขาเชี่ยว บางครั้งก็ลอกตาอยู่ ลอกตางัวควาย เห็นไม่ยากเลยเนาะ เซเลนบ่ได้ทาย แล่นเลยทั้งนั้น ไปเด้อ มา โอเค สบายดีทั้งน้องบี้ แล้วก็ทั้งบ่าวหวด พี่น้องมานำกัน นี่บ่เฮือนเพิ่น โอ้ ใกล้ทาง ใกล้ทาง เปิดทางแดงแบบนี้ พี่น้องเอ้ย แต่ว่าฝั่งพุ้นเป็นท่งนา คักอยู่บรรยากาศเนาะ เขาเขียวนี่คักก็ได้ เขาเขียวนี่งามเลยหมด เคยมาถ่ายคลิปเพิ่นเรื่อยบ่ นั่นน่ะ ปี 2 ปี ปีไป 2 ปีแล้วซะ ปีมาถ่ายเพิ่นนี่เลย เออ บอลลี่ก็เห็นอยู่ในเพจ เพราะน้องเพิ่นก็เฮ็ดเพจคือกันหั้นนะ เพิ่นก็ถ่ายเกี่ยวกับวิถีชีวิตเพิ่นเอง ไปไฮ่ไปนา ไปฮั้วไปสวนหั้นนะ ก็เห็นอยู่พี่น้องเอ้ย แต่บ่ฮู้ว่าเพิ่นเห็นเฮาหรือบ่ ก็ต้องเบิ่งตัวจริงก่อน บางคนก็ฮู้ บางคนก็บ่ฮู้ เพราะมันคนละสายเด้ มันคนละสาย เฮาผัดอีกสายหนึ่ง เพิ่นผัดสายหนึ่ง บางคนก็จัก บางคนก็บ่นะ พี่น้อง ว่าสัดส่วนหลายก็มีคือกัน ผู้วัยรุ่น ผู้บ่าว ผู้แสดผู้สาวก็ได้ แต่ส่วนหลายก็คน ก็ผู้เฒ่า คนวัยกลางคนแน่ ติดตามทีมงานเฮานะ เพิ่นมักเบิ่งก็เบิ่งเหิงพร้อม พี่น้องเอ้ย หลายเนาะ แซวๆ อยู่ คนในบ้านนี่ บ้านนี่ใหญ่เด้อ อันนี้วัดเนาะ ใหญ่เท่าใดแม่ล่ะ ขึ้นไปนี่ มันเป็นหยัง ขึ้นไปนี่ ขึ้นไปเรื่อยๆ เป็น ซอดอยู่ไส คันบ้านเนาะ หมดแต่หม่องนี้ คันจะไปบ้านโคก บ้านหนองเดิ่นนี่แหละ แต่ย้ายออกไปหั่นนะ เอาเป็นอีกบ้านหนึ่งอีก แต่มันสุดบ่ หนทางสุดบ่ บ่สุดได้ ไป ทะลุ หลายหมู่บ้านแฮง ทะลุใช่บัดนี้ มันสิสุดใกล้ตีนภูสังแฮ โอ้ คันถ้าข้ามไปก็เป็นเมืองวิระเด้ ภูสังแฮ อัน บ้านนาย้อนนี่เป็นบ้านสุด เธออยู่หน้าไปถ่ายนั่นบ่ นั่นแหละ เออ ภูสังแฮ แถวท่านางลาวบ่ คันถ้าข้ามไปฝั่งพุ้นน่ะ ไกลบ่ ไกลหั่นแหละ กี่จักร้อยโล ยัน 100 กว่าพุ้นแหละ เฮงเว้าไปดีเลย โอ้ย 100 กว่าทางนี่ซ้ำเนาะ เออ กำลังถ่าน้องเพิ่น พี่น้อง เพิ่นกำลังกวาดเฮือนกวาดซาน เพิ่นกำลังแต่งหน้าทาปากหน่อยนึง กำลังฮ้อนอยู่นะ เพราะว่ามันบ่ทันเรียบร้อย ก็สิเดกล้องไปเลย ก็อย่ามันอันนั้น เพิ่นให้น้องเพิ่นพร้อมจักหน่อยก่อน พอโทรหาน้องบ่ติด สัญญาณบ่ค่อยมี มาหม่องนี้นะ เอาไปใส่หลักเก่า สัญญาณบ่ค่อยมี ไปใกล้เฮือนนี่เนาะ บ่ย่านบ่เนาะ มันจำเป็นเด้น้อง อันตรายอยู่เด้ พอพื้นก็ได้ แม่น หม้อแปลงใหญ่เนาะ แม่น หม้อแปลงใหญ่ หม้อแปลงระเบิดเนี่ย โอ้ย แต่เฮือนบ่าวลี่กูเสาไฟอยู่เทิงหัวคือกัน บ่ว่าดอก เสาน้อยบ่ เออ แม่นแต่เสาน้อยเฮือนน่ะ ไอ้ของแท้ไอ้เนาะ ของแท้เลย ย่างไปแล้ววะ สบายดี สบายดี พร้อมแล้วบ่ อันนี้พร้อมเรียบร้อยแล้วบ่ มาแบบกะทันหันแน่ เอาอันบ่าวหวดเพิ่นโทรหา เพิ่นโทรบ่ติด เงินเฮาหมด เงินเบิด เงินเบิดแล้วก็เฮ็ดเวะนำ มันก็เลยบ่ได้เล่นโทรศัพท์เลย เออ เงินเบิดนี่คือเน็ตเบิด พี่น้องเอ้ยเนาะ อยู่เฮือนกับไผล่ะ อยู่กับน้อง อยู่กับน้องชาย แม่น โทรเต็มตัวแล้ว เฮาเฮ็ดเวะได้ ผู้น้อยๆ หนึ่งเนาะ เออ บัดเห็นในอันนั้นมันคือว่าอยากผู้ใหญ่หน่อยนึง ผู้ใหญ่วะ เออ FC ไอ้นี่ ฮู้จักซุมาอยู่บ่ บ่จักซ้ำ มาแต่สองเลย สอง ไปเลย มันเดี๋ยวมันค่ำ ฮะ ป้าไปเลย ยามมันค่ำ บ่ อ้ายสิมาคุยนำเจ้าจักหน่อย จังมายามเพื่อนเจ้านี่นะ แล้วจักหน่อยจังไป เว้นเขาก็ไหวนะ ย่านมันบ่ได้ฟีลบ่ บ่ ย่านอันถ่ายบ่ได้เด้ มันมืด อยากไปอันหาลิงๆ ฮะ บ่ ลาวน่ะบ่เข้าใจ ความหมายว่าเฮาน่ะสิมาชวนลาวน่ะไปพุ้นเด้ ไปพุ้น เออ แต่อ้ายน่ะอยากมายามเฮือนเจ้า อยากมาเบิ่งเฮือนเจ้าว่าเจ้าอยู่กินกันแนวใดหั้นนะ เออ พาอ้ายย่างเบิ่งจักหน่อยจังไปปะ โอเค มา เอามา ประมาณนี้แหละ ประมาณนี้ อยู่กันจักคนนี่ล่ะ อยู่กันสามคน พ่อหากะเสีย ฮะ พ่อเสียบ่ แม่น เออ เอา อ้ายขออนุญาตเด้อ หนีบๆ ใส่เสื้อเจ้านี่ บี้ เออ หนีบใส่ เออ แต่แถวนั้นก็ได้ โอเค เออ พ่อเจ้าเสียบ่ล่ะ แม่น เสียมาได้ 6-7 เดือนละ เป็นหยังเสีย นอนแล้วก็ไปเลย นอนหลับเลย พี่น้องเอ้ย อ้ายหั่น อ้ายชื่อบ่าวลี่เด้อ เออ โดย บ่าวเตียง ฮู้จักบ่บ่าวเตียง เคยเบิ่งบ่าวเตียงบ่ บ่าวเตียง ฮะ เออ เห็นอยู่ เห็นอยู่ อันอ้ายน่ะเป็นน้องชายบ่าวเตียงเด้อ ปกติน่ะช่องอ้ายหั่นก็เที่ยวถ่ายเกี่ยวกับช่วยเหลือ ถ่ายเกี่ยวกับการช่วยเหลือสังคม แต่มื้อนี้มีโอกาสมากับบ่าวหวดเพิ่นไปซอยน้องคนหนึ่งอยู่บ้าน บ้านหยังเฮาไป นากุจันทร์ใต้ ไปหั่นแล้วก็เลยว่ามาใกล้ทางซุมเจ้า แล้วก็เลยว่าอยากมาเยี่ยม เพราะอ้ายก็เคยเห็นเพจอีหยังซุมเจ้าอยู่ อ้ายก็มาแต่เฮือนน้องหลิง เจ้าเฮ็ดเพจนำแม่นบ่ เฮ็ด เออ ขอเบิ่งหน่อยได้บ่ คนติดตามเท่าไหร่แล้วตอนนี้ ก็ ยูทูบเฮ็ดบ่ ตอนนี้เน็ตหมด เบิ่งบ่ได้ เพจ เบิ่งของอ้ายก็ได้ ผู้ติดตาม 96,000 90,000 แล้ว โอ้ my god เฮ็ดไปตลอดปีเนาะน้องๆ แม่น 96,000 พักค่ำแล้วก็ตะเว็นก็ลงไวอีหลี อนงสาวผู้ไทย เข้าไปติดตามหน่อยเด้อ โดย พี่น้องให้ฝาก FC ไปติดตามน้องๆเพิ่นแน่เนาะ อนงสาวผู้ไทย เห็นแล้วบ่พี่ เห็นแล้ว คนติดตาม 98,000 สิฮอดแสนแล้วเนาะ ปิ๊ง โอเค ถ่ายคลิปเกี่ยวกับแนวใดล่ะ ถ่ายไปเรื่อย อันนี้สิเป็นคลิปน้องเพิ่น พี่น้องเอ้ย ก็สิถ่ายวิถีชีวิตเจ้าเอง ถ่ายไปไฮ่ไปนา แม่น ถ่ายชีวิตประจำวันเลย แม่นเจ้านี่บ่ อ้ายเบิ่ง อ้ายเห็นอยู่คลิปหนึ่งว่าแม่อยากได้บ่ลูกเขยน่ะ แม่นบ่ แม่น แม่นอยู่ เห็นอยู่ ก็ยังว่าคุ้นๆอยู่ เพราะว่าส่วนหลายนี่ก็แฟนเพจนี่เพิ่นบ่ได้เน้นคลิปยาวพี่น้อง คลิปสั้นๆก็ได้นะ บ่กี่วิก็ได้นะ บ่คือ YouTube เฮานะ YouTube เฮานี่ต้องเหยียดยาวเหยียดเลย แต่ละคลิป บ่ได้เฮ็ด YouTube YouTube บ่ได้เฮ็ดเนาะ แต่ว่าเฮ็ดแฟนเพจมันก็ง่าย มันง่ายพี่น้อง เฮ็ดง่าย แต่ว่าก็รายได้หั่นก็สิบ่ส่ำ YouTube สิคนละเรื่องกัน แต่ต้องอาศัยวิวนี่แหละ ถมเต็ม ถมเอาดี พอได้เติมน้ำมัน น้ำมัน พอได้เติมบัตรเนาะ แม่น ผ่านบ่เลยติ ช่องก็ได้ ผ่านมาแล้ว ผ่านมาแล้ว ผ่านแต่โดนแล้ว ผ่านเลย ฉันก็ได้กินเงินจักเดือนก่อน หาก็ได้กินเงินจักเดือนแล้ว ประมาณ สามบ่ สี่บ่ ฮอดบ่ ห้า เพราะว่าตอนนั้นอัน พอตอนนั้นน่ะ พอเสร็จหน่อยนึง แล้วก็เพจก็ผ่าน ประมาณได้ 4-5 เดือน โอเค โอเค น้องหั้นชื่ออนงเนาะ แม่น อายุจักปี อายุ 15 ส่ำกันกับผู้นั้นบ่ ผู้นั้นก็ 15 น้องลิง เกิดเดือนใดฮะ ยามใดฮอด เดือนใดฮอด 16 เดือน 12 วันที่ 31 โอ้ จื่อคักอีหลี เดือน 12 วันที่ 31 ก็ยังอีกเฮิงเติบอยู่ ตอนนี้เฮือนเจ้า แม่น เฮือนใกล้ทางสิประมาณนี้แหละพี่น้องเอ้ย ขี้ฝุ่น มีแต่ฝุ่นเกาะ ขี้ฝุ่น เพราะว่าลมนี่มันต้องมาทางพี้แล้วเต็มๆเลย พ่อเสียแล้วแม่เจ้าอยู่ไสตอนนี้ แม่ไปนา มื้อแลงมา ดำนาแล้วบ่ ยัง กล้าทันละพอ ตอนนี้ยาวบ่ กล้าทันยาว อันก็ประมาณอาทิตย์หน้าก็น่าจะได้ดำแหละ เพราะว่ามันก็ยาวเติบแล้ว เด้อ บ่ได้จะเบิ่งเนาะ เจ้าก็ ดำนา เจ้าก็ดำนาคือกันบ่ ดำ อยากได้คนมาดำซอยอยู่ติ อยากได้หั้นแหละ แฮงมีคนดำนา บิ ดำนาเป็นอยู่บ่ เป็น เป็น รับรองจ่อยแท้ๆเจ้า เออ ปีนี้นาบ่หลาย เพราะว่ายอดเอา ยอดเฮือใหญ่ เพราะว่าเฮ็ดสามคนมันบ่ไหว อ๋อ เลยยอดเอา ยอดเอาแต่เฮือใหญ่ เป็นตัวลาย พ่อเสียเด้ สองไฮ่ เจ้าเป็นผู้กกบ่ แม่น เป็นลูกกกแหละ มีน้องชายผู้หนึ่ง น้องชายบ่ไถนา แม่น ไถหมดท่งเลย ปีนี้เฮ็ดสองท่ง เจ้าก็ไถ บ่ ไถบ่เป็น เออ ไกลบ่นา อยู่ไสนาเจ้า อยู่ก็ไกลเติบ ทางไปบ้านกุดแพง รถกระบะไปได้บ่ รถใหญ่ไปได้บ่ บ่ เฮาบ่ได้ เพราะว่าทางมันแคบหมดแล้ว เพราะว่าเขาเฮ็ดสวนมัน แล้วเขาเฮ็ดโห พอแต่รถจักรรถไถไปได้ ไปส่ำใดส่ำหนึ่งแล้วจอดไว้แล้วย่างไป ไกล ไกลอีกบ่ ขี่รถจักรไปแล้วได้ โอเค โอเค เดือนใดดำนาบอก FC เนี่ย อีกจักมื้อเอา ประมาณการ ประมาณอาทิตย์หน้าน่าจะได้ดำ เออ โอเค มาดำนาซอยน้องเพิ่นนี่เด้อ พี่น้องเด้อ ผู้บ่าวฝั่งไทยฝั่งลาว อยู่บ้านหนองเดิ่น คนใดมาก็มาดำนาซอยนี่ เว้าเองเด้ แกงหน่อไม้เป็นบ่ เป็น เป็นอยู่ เคยชิมฝีมือลาวอยู่บ่ เป็นจั่งใด โอเคอยู่ โอเคอยู่ บ่ปานใดแหละ เขาว่าโอเคอยู่นี่ น้องสาวผู้ไทยส่วนหลายสิเฮ็ดอยู่เฮ็ดกินเป็นแล้ว 14 15 นี่ ซอยพ่อแม่ได้แล้ว บ่แซ่บหรอก ต้องได้ชิมจั่งสิฮู้ เออ เนาะพี่เนาะ โดย เออ แซ่บเด้อแต่มัน เออ เฮาบ่ชิมนี่ เฮาบ่ย่องนะว่าแซ่บ ต้องได้ชิมก่อน สิต้องเว้าว่าเท่าละสิบ โอ้ ต้องชิมก่อน นี่หน่อยเนาะ กะเฮือนสไตล์นี้เฮาก็สิเห็นในหลายๆหมู่บ้าน แต่ก่อนมันก็สิเป็นไม้นะ สิคือบ้านเฮาหั่นแหละพี่น้อง แล้วก็เพิ่นสิก่อขึ้นทางลุ่ม สองชั้น แม่น เป็นเฮือนสองชั้น อยู่สามคนเนาะล่ะเนาะ กะพออยู่พอกินติ ครอบครัวซุมเจ้าก็ได้ ก็พอได้นำ เพราะว่าเฮาหาเงินคนเดียว มีแต่แบบแม่ก็บ่ได้หา มีแต่ไปนาแล้วก็มา ไปมา ไปมาแบบนี้ หาเงินเจ้าหาแนวใด เฮ็ดคลิปนี่บ่ คลิป แล้วก็แนวอื่นเด้ บ่ได้เฮ็ดบ่ อัน ขายเลขอยู่บ่ มีอัน บ่ เพราะว่าอัน มีอันคนซอยเหลืออยู่ คนหนึ่ง มี FC เพิ่นซอยอยู่ แม่น ลาวแบบว่าน้องก็นับถือลาวเป็นพ่อ โอเค ก็ดีแล้วเนาะ คันว่าแนวนั้นก็ได้ มีผู้อุปถัมภ์อยู่ มี FC เพิ่นซอยหั้นนะ พี่น้อง แต่ว่าก็ขอโทษ ยังโสดเหรอวะ ปัจจุบันนี้ โสด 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 หรือว่าค่อยๆนะ เออ โอเค พี่น้อง อยู่บ้านหนองเดิ่น พี่น้อง อันนี้ก็บรรยากาศอยู่เฮือนน้องหล่าเพิ่น มีฟืนมีไฟคักแน่เนาะ มีห้องน้ำห้องน้ำ บ่ได้ขาดเขินหยังติ ครอบครัวเจ้าก็พออยู่ พออยู่พอกิน พออยู่พอกิน รถรางก็มี รถเจ้าบ่ แม่น มีรถเวฟคันหนึ่ง น้องเพิ่นก็ได้ พี่น้องก็ได้ พอได้อยู่ติ เงินเพจก็ได้ ได้เดือนกินได้ล้านหนึ่ง ได้ล้านหนึ่ง ล้านหนึ่งนะ 50 เหรียญ เออ แม่นจะเป็นเงินเหรียญก็ ถ้าว่าเงินบาทก็ 1,500 พี่น้อง ล้านหนึ่ง ประมาณนั้นแหละ มันก็อยู่ที่คนเบิ่งคนชมน่ะ ต้องเว้าแบบนั้นอีหลี และเพจนี่บอกแล้วว่า บางทีก็ รายได้นี่น้อย น้อยดีเด้ ล้าน พี่น้อง วิวก็เห็นแบบเขาเจ้าเอาลงเนาะ เออ แม่น ได้แต่เหรียญหนึ่งนะ บ่าวลีก็เฮ็ดเพจคือกัน แต่ยอมรับเลยมันแบบได้เศษเสี้ยวของ YouTube น่ะ เศษมันอีหลีได้ น้อยดีรอได้ แต่ว่าคนรู้จักหลาย เจ้าเคยมีคลิปล้านวิวอยู่หรอวะ อันเพจนี้ยังบ่เคยฮอดล้าน ยังบ่ทันฮอด แม่น มีแต่แบบแปดเก้าแบบนี้ แปดเก้าแสน 8 แสน ได้จักเหรียญ 8 แสนวิว ตอนนั้นน่ะ ยังบ่ทันผ่าน ตอนนั้นทันละผ่าน แต่ขาผ่าน นี่ นี่ ล้านหนึ่ง แต่อัน 7 ล้านวิวจะได้จักเหรียญ ได้ร้อยกว่า 100 กว่าเหรียญ ถ้าเป็น YouTube เฮารวยเลย 7 ล้านกว่า 7 ล้านวิวนี่เด้อ ถ้าเป็น YouTube โอ้ ประมาณ พันเหรียญอยู่เนี่ย 2 แสนกว่าบาท 3 แสนบาท อ๋อ อีหลีบ่ อีหลีเด้อ อีหลีเด้อ อีหลี เอาจากบางทีคลิปจักชั่วโมงหนึ่งนี่ให้คักหน่อยเนาะ ก็คือว่าแล้วน้องเพิ่นหากะผ่านเด้ หากะผ่านแล้วก็ค่อยๆเฮ็ดไป แค่ก็บ่มีแนวเฮ็ดเนาะ แม่น แล้วก็ถ่ายคลิปก็บ่ได้ถ่ายยากคือซุมเฮาเด้ โดย แม่นหรอวะ แม่น เจ้าถ่ายเจ้าเอง ถ่ายแล้วก็ลง ลงไปเลย บ่ฮอด 2 นาที มันบ่ได้ลงทุนลงฮอนคือซุมเฮา บ่แม่นเว้าว่าอันนั้นได้ เพราะว่าเพิ่นถ่ายแบบของเพิ่นนะ โดย คือซุมเฮานี่ต้องเดินทาง โอ้โห ค่าใช้จ่ายบ่ต้องเว้าถึง แต่น้องเพิ่นถ่ายง่าย แต่ว่าก็เห็นอยู่ น้องวิวน้องมันก็ดี มีแต่ฝากเข้าไปติดตามแหน่พี่น้องเอ้ยเนาะ ความฝันอยากได้หยังคุมื้อ คันเก็บเงินได้นี่ อยากได้รถใหญ่ อยากได้รถใหญ่ รถใหญ่ส่ำใดเฮ้ย ส่ำใดจังหวะเนี่ย ส่ำแบบเขาขี่นี่แหละ รถสี่ประตูสิบ่ เดี๋ยวไปเบิ่งรถอ้าย เดี๋ยวสิชี้ว่าส่ำนี้ได้บ่ ขับเป็นอยู่บ่ อยากได้รถใหญ่บัดนี้ เอ้า คันมีก็ขับเป็นนั่นแหละ รถเก๋งบ่ รถเก๋งเนาะ ต้องรถเก๋งผู้หญิงครับ บี้มีอยู่บ่อยู่เฮือน ฮะ มีอยู่บ่อยู่เฮือน รถยังไง รถเก๋ง มีอยู่ไอ้ อ่านมีอยู่ โอเค เออ ไป เฮาสิไปเฮือนน้องลิงบัดนี้เนาะ ไป เจ้าสิไปบ่ อันบ่ไปก็ได้ บ่ไปก็ได้ เอา ไปก็ได้ ให้เพื่อไปก็ไป เพื่อบ่ไปก็อย่า คือความหมายเฮาว่าเฮาชวนน้องเพิ่นมานี่เด้กินนี่ โดย น้องเพิ่นว่าไปก็ได้ บ่ไปก็ได้นะ ความหมาย แคมอยากไปกัน ไปบ่ เอาตรงหน้าไปเลย บอลลี่ก็บ่ได้ขอ บ่ได้เข้าเฮือนเพิ่น เพราะว่าเอาประมาณนี้แหละ ว่าเห็นคร่าวๆแล้วพี่น้องเอ้ย คร่าว เออ ก็ ได้อยู่ บ่อยากเข้าเฮือนน้องเพิ่นปานใด เอา ไปนำกันพุ้นแล้วไป บ่ได้คาเวียกหยังติ แล้วแล้ว แล้วบ่แล้ว โอเค ไป ไป ตอนเอามาละน้องกำลังเฮ็ด ใกล้สิแล้วล่ะ เจ้าเฮ็ดเวียกหยังกินนี่ เปิดท่วมโตอยู่ ล้างถ้วยแล้วก็กวาดเฮือน แล้วก็นึ่งหุงข้าว ได้หยังกิน เฮาก็เท่าแต่อยู่ห้องและเหลือแต่อยู่ห้อง ห้องยังครบ เออ เนาะ เจ้านอนอยู่ตารางพี้เลยบ่ แม่น แต่ก็นอนเทิง แต่คาพ่อเสแล้วก็พากันลงมานอนพี้เบิด โอเค พ่อเสลงมานอนตารางบัด ไป เดินทางไปให้น้องลิงบัดนี้ น่าจะบ่มีมือแล้ว สองมือแล้ว ใช่ข่อยว่านะ อ่ะ พอดีมา พาน้องเพิ่น เออ มายามกันพี่น้องเอ้ยเนาะ นิว เป็นจั่งใด อายุส่ำกันส่ำได้ 15 ปีส่ำกัน นี่แค่นั้นแหละ โสด มานุ่งกับเฮ็ดเพจกันติ เฮ็ด เฮ็ดคือกัน เพราะว่าส่วนหลายเห็นแต่เข้าคลิปนำอันน้อง มีเน็ตแล้วบ่ โชว์ให้ มีแล้ว FC เพิ่นติดตามให้แหน่ บ่ เพราะว่าทางบ่าวต้าเองก็บ่เห็น ส่วนหลายมีเห็นเข้าคลิปนำน้องหลินเพิ่นก็โปรโมทให้น้องเพิ่น คม เจ้าไปไหมล่ะ เบิ่ง 23 คมกว่า 24 บ่ เบิ่งแหน่เพจนะ เพจน้องอนง ผู้ใดบ่ทันได้ติดตามก็ติดตามตามนี้เด้อ เข้าไปติดตามได้เด้อ สาวผู้ไทย สิฮอดแสนละเพจน้องหล่าเพิ่น บ่ แม่นก็สิฮอดแสน เคยเห็นไหมบ่ท่าน ยัง เราบางทีเพิ่นเราบ่เคยเห็น มีแต่ให้ติดตามอย่างเดียว ส่วนหลายเขาจะเห็นในเพจ เออ เป็นแฟนเพจ เห็นอยู่แบบว่า แต่ว่าแบบเห็นแต่ถ่ายคลิปลง เห็นได้ยินแต่เสียง เออ ว่าน้องเพิ่นก็จื่อแต่เสียงเพิ่นว่า เฮาจื่ออยู่เสียง ได้ยินแต่เสียง แต่ว่าบ่จื่อหน้า บ่ฮู้จักหน้า บ่ฮู้จัก เทื่อหน้าต้องเอาหน้าเข้านำแหน่ สิจะบ่ได้เอาหน้าเข้าเฮ้ย ต้องไปพิมพ์หน้าไอ้เตียงละมา เออ เนาะ แปะใส่กระดาษ ทางใดคนก็ฮู้ ต้อง ข้อยเป็นเครียดเลย แปะกระดาษไว้ ไปอัน ขออะไรฮู้เสียตินิว เออ แต่นอกไปทำเมื่อกี้นี่ก็ถ่ายรูปเป็นน้ำเพิ่นวะ น้องนิวก็บ่ มันเฮารถนั่งหน้าไม่อยู่วะ FC ถ่ายนำไอ้เตียง เออ จับตี้บัดนี้เจ้าบ่อยากถ่าย คือว่าจะพาไปเบิ่งหยัง ไปเบิ่งใช่มันสิทันบ่ตอนนี้ ไป เอาไป ไป ไป น้องเพิ่นว่าจะพาไปเบิ่งวิวว่าซั่น แต่ว่ามันก็จะค่ำหน่อยนึง ไป ไปเบิ่ง แม่นี่เว้าง่ายอยู่ ไปทะเลลาวนี่ เว้าง่ายอยู่ ว่ายังสามตัวบ่ น้องน้อยพุ้นน่ะนะ บ่กู บ่มันเว้านะ ยังสามตัวบ่ เดี๋ยวกดคืน เว้านำแม่ สามตัวเพราะว่า ละ เดี๋ยวเขาก็ ยันว่าไมค์นำคอเจ้ามันเสียงมันสิเข้าโทรศัพท์อ้ายพุ้นนะ เจ้าบ่ได้ว่าหยังกันบ่ เว้าเรื่องเคิง เออ โอเค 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 เว้าเรื่องเคิง แม่นครับ อัน ฮับ เอฟเคิงบ่ บ่ ฮับเคิงมาขายแล้ว แบบว่ามันบ่ครบ ฮับเคิงมาขาย เสื้อธรรมดา เสื้อยืด กระโปรง ทรง ขายออนไลน์ แม่น เสื้อคือเจ้าใส่นี่บ่ บ่มีอันนี้ เคยเล่น MV บ่ล่ะ เคยเล่น MV เพลงบ่ บ่ โอ้ย แต่งเพลงให้น้องมาเล่น MV เป็นหยัง ใส่ข้อเป็นหยังเนาะ โย มาเลย เล่นได้บ่ แต่ บทใดก็ได้บ่ บทแบบดินเลย บ่เคย ต้องฮับปากก่อนว่าได้บ่ บทเศร้า บทอกหัก บท เอา ก็ต้องบอกก่อนเนาะ เออ ต้องลองมันก่อนเนาะ เออ โอเค ไป แล้วจังว่ากัน สิหาให้น้องเพิ่นเล่นบทในอีกละบาด บ่ สมมุติว่ามีเพลงหั่นนะ มีเพลงแหละ คะแนนบทตกขี้ต้มนี่เฮาเฮ็ดบ่ได้ เฮ็ดบ่ได้คือกัน บ่ เฮาแสดงให้บ่ได้ ให้ต้นน้องเพิ่น เออ เอ้ย มันล้างออกเฮ้ย ซ้ำขี้ตมซื่อ FC ให้เฮาอีกแล้วนี่ ซ้ำขี้ตมซื่อ ว่า เออ ป้า มันสิค่ำไปหม่องใด สิพาซุมไปหม่องใด ไปได้เฮง เออ เฮงชิ่งอยู่เนาะ โอเค ว่านี่ไอรีจะเมือบ่ทันว่านี่ หืม มุมนี้นะ เป็นต้นพร้าวไปไกลๆ ก็ได้ เออ ลุกมาพี่ก่อน เออ ไปอยู่หม่องนั้นน่ะ หม่องโคนะครับ แม่มา อ้าย อยากไปครัวหั่นก่อน ไปเบิ่งดู เป็นแนวใด บ่ฮักดอก เห็นว่าก็ได้ เขาไต่อยู่เด้ เอาเว้ย อ๋อ แมงในห้องดังดีเนาะ แมง จันแมงวางเลย ไป แห้งแล้งแท้แถวนี้บ่ แม่น ฝนบ่ได้ชูตกเลย เออ ฝนแถวอัด ถ้าฝนตกดูปานนี้ดำหน้าแล้ว มันต้องมีไผมาเติมเต็มนะอ้ายว่ามันจั่งชุ่มชื่น แม่นบ่ แม่นบ่นิว ต้องบี้แล้ว เออ ผมว่าคือกันนี่ เออ โอเค อันนี้ทุ่งนาหลังบ้านน้องเพิ่น โดย พี่น้อง หอมมากเลย อันนี้คือครัวเขาเจ้าย่างไปไฮ่ไปนาแค่นั้นแหละ บี้ ได้อยู่หรอวะ แม่หุ่นเจ้ากับหุ่นน้อง เชื่อใจเฮา โอเค ไป ไปเลย ไปเลย มีกล้าขึ้นได้เลย เสือมีเคยขึ้น บ่ ซุมเจ้าบ่ได้มีบ่ตัวนี้ ถ่ายคลิป ยังบ่มี มันยังบ่มีทุนซื้อ แต่ว่า หาเพจหากระพานเนี่ย บ่ ความหมายเพจมัน บางทีมันก็บ่ได้จำเป็นไปเลยเนาะ แม่น เจ้าเห็นบ่ ถ่ายเพจนะ ถ่ายแล้วบ่าวลีเห็นเขาเจ้าถ่ายแบบน้อยเดียว แล้วก็บ่ได้เว้าซ้ำบางที ใส่เพลงประกอบเอา แม่น ยันยันยัน บ่มีแนวเว้า เว้าคู่มื้อ เว้าคู่มื้อ แม่น ถ่ายคู่มื้อก็จักสิไปถ่ายอยู่บางที มันก็บ่ต่างกับซุมอ้ายดอก ปากจนเมือกแต่ละมื้อนะ เพราะว่าเฮาเฮ็ดงานแบบนี้มันต้องเว้า และ YouTube นี่ต้อง 30 นาที แม่น ต้องใช้คลิปอันยาวพอสมควร พี่น้อง ที่จะเฮาอันน่ะ เฮาจั่งสิพอใจเฮาหั้นนะ แต่ว่าแฟนเพจนี่มันถ่ายง่าย ปั๊บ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  ถ่ายกินข้าวสองสามค่ำกันแล้วแหละ จบแล้ว เอ้า มื้อนี้ก็โอกาสดี ทางบอลลี่กะกับทีมงานได้มีโอกาสมาเยี่ยมน้องๆ เพิ่น เพิ่นกะมาแบบกระชั้นชิดแน่ ผู้นี้ก็บ่ได้นัดล่วงหน้าซ้ำ แต่ว่าผู้นี้กะทางบ่าวหวดเพิ่นส่งบอกอยู่ พี่น้องเอ้ย แต่ว่าเฮามาก็มาค่ำนี่เนาะ มีแต่ขอมกขอบใจหลายๆ เด้อ เดี๋ยวอ้ายมีโอกาสมื้อหน้าฟ้าใหม่ โอกาสหน้าฟ้าใหม่แล้วสิมาเยี่ยมใหม่เด้อ น้องๆ เพิ่นกะเว้าจาดีต้อนรับดีเบิดทุกคนหั้นแหละพี่น้องเอ้ย น้องหลิงกับน้องอนงอยู่บ้านหนองเดิ่นเนาะ อยู่บ้านหนองเดิ่น เมืองอาชสาพร แขวงสะหวันนะเขต พ่อแม่บ่ อ้าว สบายดี เออ เอาแล้วได้ เออ มาแต่นาบ่เจ้า แม่น มาแต่ ยังหนุ่มอีหลีเนาะ พ่อแม่เพิ่นก็ เนาะ เฮาเว้ากันได้บ่ เฮาเว้ากันได้บ่ มีหยังล่ะ อ๋อ ฮะ เป็ดบ่ เออ เอาทั้งเป็ด เอาทั้งแห่แล้วบัดนี้ ฮะ ถามน้องเจ้ากับบ่าวต้า จะเอาเป็ดคู่หนึ่ง เอาแห่ผืนหนึ่ง โอ้ มันมาเด้ เออ เออ หว่านแหเป็นอยู่บ่ เจ้าเมือต้องหว่านเพิ่นว่าสิให้อยู่บ่ สามดางให้เลือกเอา อ่านเด้ แล้วก็ใจดีอีกแล้วบาดนี้ แม่น แต่ว่าเว้าหยอกเด้อเนาะ ใช้กับบ่ลงไปเอาเบิ่ง เออ มา มา เออ เนาะ มันบ่ทันแล้ว หยอกเลย เออ เออ บ่หยอกได้ เออ เอาก็เอา ไปเอาจบดี เอาแล้ว ปลดเอา ปลดเอา ปลดมา แหเราขาดเว้นอีกจังหน่อยฮะ เร็วกระตือกระตือหาขาดนี่ เฮ้ย บ่ สาวผู้ไทยหว่านแหเป็นอยู่บ่ ส่วนหลายอ้ายบ่มักเลือกหั้นนะ ก็เลยแบบ หว่านเป็นแต่บ่แตะ หว่านเป็นแต่มันบ่แตะ บ่ได้กินปลาซ้ำ เฮาก็สิมาเป็นเขยผู้ไทย อ้าว ได้อยู่ มันหลายด่างอยู่หั่น เลือกเอา เดี๋ยวก็ลองเบิ่ง เอาผู้นี้เบิ่ง ผู้นี้เบิ่งก่อน ผู้นี้เบิ่งก่อน สิได้ควางเอา เฮ้ย ไปเด้ สิควงเอาสาวผู้ไทยหรือบ่ หว่านเอาเลยเนาะ ก็เป็ด เป็ด ใช่ เห็นเป็นเนาะ นั่นก็แบบ บ่ได้ติ โอ้ย ก็เฮ็ดอีหลีเจ้าก็ได้เนาะ โอ้ย บ่ว่าว่าเนาะ เออ โอ้ คักได้อยากได้ เป็นเซยเนาะเราอะ เราว่าเจ้า เออ เป็นบ่ เอา ก็ลูก จะบอก หาอยู่หากินเลยนี่ ก็ลูกเท่าให้ แต่นิ้วนี่สิบ่ได้ดอกนิ้วนี่ โอ้ เออ ฮั่นเด้ วิธีให้คนแสดง มันต้องเว้าแบบนี้ เออ เว้าดูถูกก่อนหั้นนะ นี่ บ่เป็นดอก นี่ คันหว่านสิหว่านหยังเจ้าฮะ โขกคนนี่ก็ไม่ เล็งก่อน สาม เล็งพอดีเนาะบาดนี้ ครับ สองสาม ติ๊ก เรียบร้อย สองสามเนาะ เลิศกิน ยุ่งกินเลิศ ถือว่า สิหว่านไผ หว่านบ่ตายอีกแล้ว นั่น ไผหมุนกว่ากันเอา เอ้า มันจ่อเด้ โอ้ยเนาะ เมื่อยนำเด้ บ่หมุน อยากลืมแล้วอ้ายนะ บ่ได้หว่านแต่หึงเลย เท่าไหร่ปีเลย หลายปีเลย ไปได้แล้ว ไปยุงครบน้องๆ เพิ่นเลย ผมแล้วว่าพวกหันเนาะว่าช่วงหนึ่งน้องแล้วดีที่อ่ะ เออ บ่เป็นหยัง อันพากันล้มกันดี อันนี้ก็ เอ๊ะ มีเลยเนาะ บ่เป็นเนาะ บ่เป็นหยัง เรียกว่าเจ้ามันซะ เดี๋ยวหาวันทึกนี่ เออ มันน้อยเดียวนึงนี่นั่ง ไป ไป กลับเลยเนาะ โดย ไป ยังมันค่ำ ไปน้องเพิ่นเด้ ไปจับกัน ผมสิเอา เอามือส่งก็ได้ ถ้าจะขี่รถมาส่ง บ่ แต่อ้ายบ่ บ่ แล้วจังขี่รถ เดี๋ยวอ้ายสิออกเมือทางพุ้นแล้วเมือนำอ้ายก็ได้ ยันว่าไกล ขับรถร่วมข่อยก็ได้ ผู้บ่าว เออ ให้ผู้บ่าวไปส่งก็ได้ เอ้ย มันของบาด เออ อันนี้ ยัดดึงเข้าเฮือนเลยเด้อ โอเค ไว้ถ่ายหน้าปืน โอ้ เชิงนั่งน้ำเตียงนะ เออ ตัวที่ว่า ไปซะ ยาวแล้วพี่น้อง อยู่ดีมีแฮงเนาะ เดี๋ยวเจอกัน เดี๋ยวมีโอกาสสิมายามน้องเพิ่นใหม่ สบายดีเด้อพี่น้องเด้อ บ๊ายบาย